হমা জানাইলু খুড়ি, হিমাংশু, তি আহিলে? Said hi, hi. তি কামে আসত? হাই খুড়ি, এবাকা ডিনার ব্রেক লইলু তো। আচ্ছা। High, high, high. 10টা বাজতৈ। হাই। আরতা মাত। হিমাংশু, মাত। তি গরে থারগো না? গরে থালে তে তোর ইমাই রাধে থাইব। হাই, ওহানো চিন্তাহান নাই। তিতে ভাত খেলে, হাই। মি খেয়াই বহুরিগো। মোরতা রাতিকার ডিনার চালাক করে অর। মিও খেলু আর অর্পিতার বাবাও খেল। আমারতা খানা লমইল। হাই। ইমা নাগই, হেল্পার আছে আমারতা, তেই রাধানিরগো আমার ঘরে। ও, আচ্ছা, আচ্ছা। তোর ইমাই না রাধেরি নাকি? না, আচ্ছা, তারতা গাড়িগো নেই। ও, আচ্ছা, আচ্ছা, আচ্ছা। হাই। আচ্ছা, সরি, তেইরতা, হ্যাঁ। এবাকা oil, high. High. তেইরতা গাড়িগো নেই, ও, হাই দে, হাই দে। High. High, problem থার নাই। কিতা আছে তাং তেইরতা গাড়িগো নেই? হাই ডায়াবেটিস, ও। আচ্ছা, আবার ডিপ্রেশনের প্রবলেম আছে। ট্যাবলেট খেয়া খেয়া গাড়িগো একদম উইক আছে। ও, আচ্ছা। আচ্ছা। হাই, নুঙি না লাগে গাড়ি নোয়ারলে, পাইতে নেই। আচ্ছা। আর নিয়াম হজক খেলে জবর হিনর, গাড়িতা দুর্বল পড়েরগা হজক খেলে। Good thing we all can cook. Yeah, that's also true. But I don't have time. Yeah, that's true. মোরতা, মোর অর্পিতার মানে ববা, তেই গাড়িগো নোয়ারলো আগে। তেইরতা মানে বাতর প্রবলেম আছিল। তো ওহানে তো অর্পিতার বাবাগাছি হাব্বি একদম very good cook. তারা হাবি হব্বাগো রাধে পারতারা, হাবি কাম করে পারতারা, everything they do. হাবি কাম, এভরিথিং। এমন কোনো কাম নেই যেতা তানু নুয়ারতারা। অর্পিতার বাবাতে বহুত কেং, বহুত করের, হাবি করের। হাবি পারতারা তানু রাধানি, পুরানি। উসাদে নেই যে, হারপাসু হান, আচ্ছা, কিসাদে হারপেইলেতা, অর্পিতা মাতিয়া। হায়। হাবি, তানু হাবিহান উসাদে। মানে, এসাদে কোনো, মানে, ডিভিশন নেই, এতা তোরতা, এতা মোরতা, উতা তেই করতে, nothing like that. হায়, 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 এসাদে। হাবি কাম করানি পারের বা হাবি একদম যেবাকাও তা কাম করিয়া, করিয়া, হাবি সুবিধা করিয়া, উসাদে আর কি তা। হায় দে, হায় দে, হায় দে, হায় দে, হায় দে। হবায়া থাইস, তেও হবায়া থাইস, হায় দে। Homa janailu, here I am Tapati Singha from Nungshipi Imar Phiral. Again, I have come up with a new live today. I welcome all of you to my live, to my channel. I request all of you to visit my channel and support me as usual. So please join and comment here. Today's topic is let's share our stories together. Okay, so we can share our stories together. So welcome to my channel, welcome to my live today. I welcome all of you. I am Tapati Singha from Nungshipi Imar Phiral. I welcome all of you. Please come and join me and talk to me. We'll share our stories together. Okay? হাবিরে হারৌপা বিয়ান, সরি, হাবিরে হারৌপা সেন্দা, হাবিরে ওয়েলকাম জানাউরি, সম্ভাষা জানাউরি। আমার কুঙ্গ কুঙ্গ অনলাইনে আসো, আহেদিয়া সামুদিক মোর লগে য়ারি দিক, কথা গুজুরিক, হাবি আকতা অইয়া আমার য়ারি হুনিক, আমার য়ারি দিক, ইমার ঠারে য়ারি দিক। আহো, আহো, আহো হাবি, য়ারি হুনিক, য়ারি দিক। য়ারি হুনিয়া, য়ারি দিয়া, ইমার ঠারহান পাল করিক, ঙাল করিক। আহো, আহো, আহো হাবি, য়ারি হুনিক, য়ারি দিক। অকরা গতিতেই হিমাংশু আহিল। আহিয়া, হিমাংশু আজিকালি নিক্কাই আহের। আহিয়া কতহান গুজুরিয়া গেলগা। তো, মি এবাকা বহিয়া আসু। মি হাবিরে রিকোয়েস্ট করতৌ, আহিয়া য়ারি দেনা, কথা গুজুরানির কা। তুমি আহানি অকরো, নাইলে মি মোর অকরা লাহানলো আরম্ভ করিং। আহো, আহো, পুলই খাবি, য়ারি হুনি, য়ারি দি। আহো, আহো, পুলই খাবি, য়ারি হুনি, য়ারি দি। আহো, আহো, পুলই খাবি। য়ারি হুনিয়া, য়ারি দিয়া, য়ারি হুনিয়া, য়ারি দিয়া, ইমার ঠারহান পালকরিক, আহো, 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 পুলই খাবি। বিবুলা অয়া থাইলাং কিয়া, নিজর কথা পাহুরিয়া। পারহান নেইলে অইতই কিহান, খালকরিয়া চেই হাবিহানে, ঠারহান নেইলে অইতই কিহান, খালকরিয়া চেই হাবিহানে, আহো, আহো, পুলই খাবি। য়ারি হুনি য়ারি দি, আহো, আহো, পুলই খাবি। ধন্যবাদ জানিলু হাবিরে। Thank you for listening my song. I will come again to my live today. Please come and join. We'll talk together our stories. We'll share our stories. Come and join, please. I'm Tapati Singha from Nungshipi Imar Phiral. I welcome all of you again and again. Hello. হ্যালো। অকরাগো দেহুতা বাক্কা সময় অইল। শৌ আগো আহিয়া কথা খানি গুজুরিয়া গেলগা। বাকিতা লাই লাই আহিতারা পাউরি। তুমি আহো, মি কবিতাহান থিকরানি অকরিং। কবিতাহানর নাংহান ইলতাই দিন রাতির য়ারি। দিনহানে বারো রাতিহানে দিতারা য়ারি। আজিকার মোর টপিকহান উসাদে, আহো হাবি আকপেইত অইয়া য়ারি দিক, এহানি মোর টপিকহান। তো উহানর লগে মি এরে কবিতাহান আজি থিকরিয়া হুনুই, উহান ইলতাই দিন রাতির য়ারি। দিন এহানে ডাহিয়া মাতিরি রাতিরে, ও রাতি, তিতে কতি হবাতা? ইঞ্চিক চিকসে তোর গারিগো সকইয়া, কতি শান্তি মি পাউরিতা। জুনাক রাতি তোরে চানাতে, কতি চুনা অরতা। কাপকর সাদে দল্লা ফিজেত পিদিয়া, মায়া জালে হাত দিয়া থৌরিতা। সেন্দাহান অইলে হাজাউরিতি হবা হবা লাইটর পহরলো। সেন্দাহান অইলে হাজাউরিতি হবা হবা লাইটর পহরলো। সাউস করিয়া নুকুলেসেতগো যেমন তোর প্রিয়তমরে তিলনির খৌরাংলো। মোরে চানে দুলি বালিগলো, অসুতা কতিরো নাচ্চারগো। চাইরো বেদে গাড়ি মোটরর রৌ এতাই অসু কানহানিও কালুয়াগো। দিন এহান বারো মানুর হুলস্থুলে বহে নারেসু খানি চিকইয়া। বেলি রাজার রৈদহানে বারো মরেসুহে পুরিয়া ডহিয়া। বেলি রাজার রৈদহানে বারো মরেসুহে পুরিয়া ডহিয়া। গাছ বন এতা কাপানিয়া কইয়া মাটিহানাত্ত নুকুলের জি। গাছ বন এতা হাবি কাপানিয়া কইয়া মাটিহানাত্ত নুকুলের জি। তি আইলেতে তোরাং আয়া মি হিন এহান কক্করে পারুরি। হুনিয়া দিনর কথা এতা অকরল রাতিহানে মাতানি। মোরতাউতে আসেগো কততা দুঃখর য়ারি, হুনলেতে আইতই তোরতা কাদানি। রাতিয়ে খাংদাক দেহিরি দিনরে, বুকগ তেইর ফারিয়া, এরে চা, থসুতা, লুকেয়া ভিতরে, লম নাইতই তোরে মাতিয়া। এপেইত থসু এরে, কতি অপরাধর, না ফংপা কতি কাহিনী, কানহান দিয়া হুনতিও রে, কতি অসহায়র চিকার। কানহান দিয়া হুনতিও রে, কতি অসহায়র কাদানি। ঔরে চা ঔপেইত আসেতা পড়িয়া, হব্বে জরম শৌগ ডাস্টবিনে। ঔরে চা ঔপেইত আসেতা পড়িয়া, হব্বে জরম অসে শৌগ ডাস্টবিনে। শৌগর কাদানি জারতৌতা কিসাদে মি, খানিক কতি মাতে দেনে। ঔরে চা ঔরে, গাতারতা বম, পয়সা খানি পানারকা। মানু নিয়ামপা মরতাই বুলিয়া, হারৌ অয়াতা আহেরতা। দিনহান তিতে, পহরহানতে, ডরেইতারা হাবিয়ৌ তরেতে। বিড়বিড়েইতারা চা মরাং অপরাধীয়ে, আদার অসুহানতে মিতে। রাতির কথা হুনিয়া দিনে মাতিলতা নেয়া সালইলি। আকখুলিগই থায়া থায়া রাতিহানে বারো গন করিয়া ঠুনিংসা বেলেইরি। মানু এতায়ৌ দূরেই থায়া খালকরিয়ার কততার তারে দেহিয়া, তানুর সাদেতে নুঙেইতা নেই, নেই পাউরি দুঃখ বুলিলতা। নাচে পইলে কাদাত হারপেইতেইতা কিসাদে, হুত্তুমেতে কিতা অসেতা? Hello, smiling bamboo forest, ভালো। ধন্যবাদ জানাচ্ছি। বিউটিফুল বলছে। রাজনীতি ঠিকই আছে, খারাপ না, ভালোই লাগে। বাড়ি কোথায়? হ্যাঁ, আমার বাড়ি আসাম, আসাম, north east India, ভারতের আসামে আমি থাকি। লাইভে নতুন আপনি? হ্যাঁ, নতুনই বলতে পারেন, আজ বেশি দিন হয়নি, কয়েকদিন হয়েছে, ধরুন 25-26 দিন হবে। হ্যাঁ, আপনি করছেন নাকি রাজনীতি? আপনি চাকরি করছেন না রাজনীতি করছেন? লাইক ডান, ধন্যবাদ। আপনি কোত্থেকে দেখছেন? না করি রাজনীতি আমি। আচ্ছা, আচ্ছা, আচ্ছা। না, আপনি প্রশ্ন করলেন তো রাজনীতির কথা, তাই। হ্যাঁ, কেমন আছো? আচ্ছা, সাইদুর রহমান, কোচবিহার থেকে দেখছি। আচ্ছা, আচ্ছা, খুব ভালো লাগলো। আচ্ছা, সাইদুর রহমান বাংলাদেশ থেকে। হ্যাঁ, আমার এই লাইভে আপনাদেরকে স্বাগতম জানাই। খুব ভালো লাগলো। আমার আজকের টপিকটাই তাই। আসুন সবাই মিলে গল্প করি একসঙ্গে, এটাই। তো বাংলাদেশ থেকে দেখছেন, অশেষ ধন্যবাদ আপনাদেরকে, এসে আমার এই লাইভে যুক্ত হয়েছেন। হ্যালো, চলে গেছে বোধহয়। ঠিক আছে, আমি একটা কবিতা আবৃত্তি করছিলাম বিষ্ণুপ্রিয়া মণিপুরী ভাষাতে। তো let me continue that. মানু এতায়ৌ দূরেইত থায়া খালকরিয়ার কততা আরতারে দেহিয়া। তানুর সাদেতে নুয়েইতা নেই, নেই পাউরি দুঃখ বুলিলতা। নাচে পইলে কাদাত হারপেইতেইতা কিসাদে, হুত্তুমেতে কিতা অসিতা। সংসারর গাছপাত দরে সুখ দুঃখ, সুখে দুঃখে তিলইয়া আসিতা। সুখহান সিরিয়াতি হাজা সংসারহান। সুখহান সিরিয়াতি হাজা সংসারহান, ওপারতেই তিয়ৌজা নুঙেই অনি। পাসেহানেই এরে নুঙেইপা জিনাহান, হুদ্দা খানিক হিকানি কিসাদে হাজানি। সুখে সংসারর গাছপাত দরের সুখ দুঃখ, সুখে দুঃখে তিলইয়া আসিতা। সুখহান সিরিয়াতি হাজা সংসার এহান, ওপারতেই তিয়ৌজা নুঙেই অনি। পাসিহানেই এরে নুঙেইপা জিনাহান, হুদ্দা খানিক হিকানি কিসাদে হাজানি। পাসিহানেই এরে নুঙেইপা জিনাহান, হুদ্দা খানিক হিকানি কিসাদে নুঙেই অনি। এরে কবিতাহান দিন রাতির য়ারি, দিনহানে দূরেত্ত রাতিরে দেহিয়া খালকরের, রাতিহান জবর হবা দেখতে চুনা কতি হবা, লাইটর পোহরলো জলক জলক জলকেয়া থার, জোনাকর পোহরে কতি চুনা অরতা দেখতে। এসাদে খালকরে রাতিহানর কথা তা হুনিয়া পিছেদি দিনে হারপেইল, ও, রাতিরতাও তে নিয়াম্পা দুঃখ আছে। এসাদে দগির য়ারির পিছেদে কবিতাহানর মর্মহান এহান, জিস্টহান ইলতাই, আগরে আগইতে হি আমি খালকরিয়ারতা দূরেইত্ত। কতি নুঙিয়া থাইতারাতা তানু বুলিয়া। আসলে মানুরতা হাবির জীবনে সুখ দুঃখ হাব্বিরতা আছেগো। আগরতা একরকম, আরাক আগরতা আরেক রকম। এরে সুখ দুঃখহানাত আমি হুদ্দা দুঃখ অইয়া না থাইয়া, সুখহানলো আমি সংসার পালইয়া থানি, জিংতা অইয়া থানি। সংসারহান সুখহানলো হাজেইলে আমি নুঙেই অইয়া থা পারতাঙাই। এহানেই এপেইর সারমর্মহান এরে কবিতাহানর। তো মি দিনরাতির য়ারি বুলিয়া কবিতাহান থিকরিয়া হাবিরে হুনুইলু। কুঙ্গ কুঙ্গ আসো অনলাইন অইয়া, please join me. Some are watching my live. Thank you for watching. Thank you for joining me. আপনারা কে কে দেখছেন, সবাইকে আমার ধন্যবাদ। আমি ধন্যবাদ জানাচ্ছি। অনেকেই এসে কমেন্ট করে গেছেন, কথা বলে গেছেন, লাইক করে গেছেন। আপনাদেরকেও আমি আমন্ত্রণ জানাই কথা বলার জন্য। আপনাদের সবাইকে আমি স্বাগতম জানাই আমার লাইভে এসে যুক্ত হওয়ার জন্য। ধন্যবাদ জানাই। কেউ কেউ যুক্ত হচ্ছেন, যারা যুক্ত হচ্ছেন, আমি ধন্যবাদ জানাচ্ছি। অনেকেই লাইক করে দিয়ে গেছেন, ওনাদেরকেও অশেষ ধন্যবাদ জানাই। আপনাদের এই সাপোর্ট আমাকে অনেকখানি এগিয়ে নিয়ে যাবে, আমাকে অনেক শক্তি যোগায়, উৎসাহিত করে। ভালো লাগছে আপনারা আসছেন। বাংলাদেশ থেকে শহীদুর রহমান দেখে গেলেন, কোচবিহার থেকে smiling bamboo forest নাম রেখেছে, লম্বা নাম। এটা বোধহয় ওনার ইউটিউব চ্যানেলের নাম না কি জানি, হতেও পারে। তো বেশি কথা বলেননি, কোচবিহার থেকে দেখছেন উনি, অনেক কথা বলে গেলেন, ভালো লাগলো। শহীদুর রহমান বাংলাদেশ থেকে, বেশি কথা বলেননি উনি, একটু কথা বলে লাইক করে দিয়ে গেছেন। যাওয়ার সময় বলছেন, "লাইক ডান।" ধন্যবাদ জানাই শহীদুর রহমান, ধন্যবাদ জানাই smiling bamboo forest, Cooch Behar থেকে দেখেছেন উনি। আপনাদের স্বাগতম জানাচ্ছি। Thank you for joining me. Hello. Baby Sinha, কেমন আছো কাকি? আচ্ছা, তি কালি আহাসিলে বেবিথাং শিলচরর? হাই, মি হবাই আসু। আমি ভালো আছি বেবি। খানিপ্পা আগে বাংলাদেশেত্ত। ও high, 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 ঠিক আছে। বারো নাইলাং, ইয়াম্পা হবা লাগিল। বাংলাদেশেত্ত, কোচবিহারেত্ত দুগো মানু আয়া বাংলা গুজুরিয়া গেলাগা। তো ঔহানে তে মি বাংলাই গুজুরিয়া আসুতা। তো সম্ভাষা জানাউরি আজিকার মোর এরে লাইভ এহানাত। হবা লাগিল তোরে দেহিয়া। খানা খেয়া আইলে, ভাত খেয়া আইলে? হাই, আচ্ছা, আচ্ছা। হাই, বাক্কা বাজিল নাই, 10টা, 10:30টা বাজিল। আরতা মাত। পাতা বাবার য়ারিহানতে মি হুনলু আজি, তাহলে তো পুলিশ কিতা কিতি দেসি, হবাই আছে, জমাসে। তার কথাও হুনলু, তা মাতের কথাও তা। একদম সরল গাঙর মানু, সরল সিধা মানু, বিশ্বাসলো কামহান করের। বিকাশ official, hi, hi. Welcome to my channel. তোমার বাড়ি কই গো? আচ্ছা, বাংলা। ওকে, আমার বাড়ি আসাম, ভারতে, north east India, আসামে। আপনি কোত্থেকে দেখছেন, বিকাশ বাবু? ভালো লাগলো আপনাকে, আজকে আমি প্রথম দেখছি আমার লাইভে। আমি এই কয়েকদিন ধরে লাইভ করছি, তো আমার এখানে যুক্ত হওয়ার জন্য আপনাকে অশেষ ধন্যবাদ। আসাম ডিব্রুগড়, আসাম ডিব্রুগড়, আপার আসাম, আপার আসাম ডিব্রুগড়। আপনি কি আসামের? হে, আচ্ছা, আসাম কোথায়? বিকাশ, কোথায় আসামে? তাহলে তো আসামিজও জানবেন। আসামে যখন, আসাম, বঙাইগাঁও, আচ্ছা, বঙাইগাঁও, আচ্ছা, বঙাইগাঁও আমি যাইনি কখনো। বঙাইগাঁও আমি বরপেটা গেছি, তারপর বড়োল্যান্ড গেছি, বঙাইগাঁও যাইনি। আচ্ছা, ভালো লাগলো খুব, আপনি এসছেন আমার এই লাইভে আজ। থাকুন, কথা বলুন, কথা বলার জন্যই আমি বসে আছি এখানে আজকে। আমার আজকের টপিক ওইটাই, let's share our stories together. আচ্ছা। হ্যাঁ, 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 আমার রাতের খাবার হয়ে গেছে। আমি খুব তাড়াতাড়ি খাই, খেয়ে তারপর বসি একটু, একটু সময় বসে কথা টথা বলে তারপরে যাই ঘুমোতে। রাতের খাবার আমাদের তাড়াতাড়ি হয়ে যায়, এই ধরুন 9টার ভিতরে হয়ে যায়, 9টার মধ্যে হয়ে যায়। আপনার খাওয়া হয়নি নাকি? রাত্রেবেলা নাকি একটু তাড়াতাড়ি খাওয়াই ভালো, তো তাড়াতাড়ি খাই। না, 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 I am not Bengali. আমি বাংলাটা জানি, আমি বেঙ্গলি না, আমি বিষ্ণুপ্রিয়া মণিপুরী। গরে কুঙ্গ কুঙ্গ আছে? আচ্ছা, মোর গর গিরক আছে, আর মোরতা শৌ আগ, আমি তিনগি। মোর শৌগ চাকরি করিরি, তেই বারে থাইরি। তেই বরপেটা কলেজ আগত তেই প্রফেসরগ অসে। ইয়াম দিন নাসে, 1.5 বছর অসে তেই চাকরি পাহাতা, বছর আহানে আদা। তো এবাকা গরে আমি, মি বারো মোর গর গিরক। আমি থাইয়ার তগি। তাও চালাক করে খেয়া খানি আটের, খানি আটিয়া বাকা জিরানিত গেছেগা। তো মি বারো এপি মাঝে বহসু, য়ারি দিং তোমার লগে। মি মোর চ্যানেলর কাম এহান করুরি। তো চ্যানেলে মোরতা বাক্কা মানু আসি, কিন্তু, কাকিমা, আপনি কি বাংলা কথা জানেন? হ্যাঁ, হ্যাঁ। হ্যাঁ, হ্যাঁ, আমি বাংলা কথা জানি। হবা লাগের হুনিয়া, হায় দে, হায় দে, হায় দে। তুমি তো ভালো বেঙ্গলি বল। হ্যাঁ, আমি বাংলাটা জানি ভালো করে। আমি কলকাতায় পড়াশুনো করেছি। কলকাতা থেকেছি আমি। আনন্দ YT, you are from which place? আপনি কোত্থেকে বলছেন? খুব ভালো লাগলো। আপনার এই সম্ভাষণ শুনে আমার খুব ভালো লাগলো। কাকিমা, বাহ, খুব সুন্দর করে বলছেন। ও তাই, হ্যাঁ, আমি কলকাতা অনেক দিন, আমার হায়ার এডুকেশনটা কলকাতায়, তো ওখানে অনেক দিন ছিলাম। তারপর বিয়ে হয়ে এখানে চলে এসেছি আসাম। আমার বাড়ি হচ্ছে ত্রিপুরা, আমি ত্রিপুরার মেয়ে, আর আপনাদের আসামের বউ। হ্যাঁ, খুব ভালো লাগছে। আমার না ওই ওয়েস্ট বেঙ্গল বা বেঙ্গলি, আমার ওনাদের সঙ্গে খুব মানে ইয়ে তো, আর খুব আপন মনে হয়। কথাগুলো যখন বলি ভালো লাগে। কারণ অ্যাকচুয়ালি ভাষাটা জানি, আর আমি অনেক দিন ওখানে থেকেছি, ওখানে অনেক লোকের সঙ্গে আমার আত্মীয়তা হয়েছে। তো ওই আর কি, আমার অনেক বন্ধু আছে, বন্ধু বান্ধব আছে, তো ওইভাবে আর কি, খুব ভালো লাগে। আপনারা আসেন, কথা বলেন, এই লাইভে কথা বলেন, আমার খুব ভালো লাগে। আপনারা দুজনেই আজকে প্রথম, বিকাশ প্রথম আর আনন্দ প্রথম। আচ্ছা, আমার সঙ্গে আরেকজনও আছেন, বেবি সিনহা, ও শিলচর থেকে বলছে। হ্যাঁ, ও বিষ্ণুপ্রিয়া মণিপুরী, ও আমাদের নিজেদের ভাষায় বলে। তো আমি ওর সঙ্গে আমার নিজের মাতৃভাষায় কথা বলি। আর আপনাদের সঙ্গে যারা যেভাবে কমেন্ট করে, তো আমি ওই বাংলাতেই বলছি। ভালো লাগে আমার ভাষা, আমার সব ভাষাই ভালো লাগে। এখন আসামে আছি, তো আসামিজটা শিখেছি। আনন্দর সম্ভাষণ আমার সত্যি চমৎকার লেগেছে কাকিমা। খুব ভালো লাগলো আনন্দ, খুব ভালো থেকো। হ্যাঁ, অ্যাকচুয়ালি আমরা যেখানেই থাকি না কেন, ওই বলে না, বসুধৈব কুটুম্বকম, আমরা কিন্তু সেই আমাদের মধ্যে একটা সম্পর্ক, সম্বন্ধ আছে। হ্যাঁ, তো আমরা ভারতীয়রা, আমরা তো ওই নীতিতে বিশ্বাস করি, বসুধৈব কুটুম্বকম, সবাই আমরা কুটুম। লাইভে এসে আমার একটা উপলব্ধি হয়েছে যে অনেক দূর দূর থেকে কথা বলে আর খুব নিজের করে কথা বলে, আমার এত ভালো লাগে, খুব ভালো লাগে। ওই আনন্দর কথা শুনলাম, আরেকজন আমাকে এত সুন্দর করে বোন বলে ডাকছে, ডাকছিল আরও আগে, খুব ভালো লেগেছে। মি খুড়ি বুলিং, হায় হায়, তি মোরে খুড়ি বুলিস, খুড়ি বুলিস। মি জবর হারৌ অউরি খুড়ি বুলিয়া মাতলে। আপনারা বিষ্ণুপ্রিয়া মণিপুরীদের কথা শুনেছেন? হ্যাঁ, আমি ওই বিষ্ণুপ্রিয়া মণিপুরী, বাংলাটা জানি, ওই আর কি কথা বলি। আপনাদেরকে অশেষ ধন্যবাদ জানাই। নিনা, আমার রাসলীলার নাচাহান নারুরি। আচ্ছা, আমার রাসলীলার নাচাহান নারুরি। আচ্ছা, নিনা, জবর হারৌ ইলু, কুরাংত তি মোর লাইভে আজি পইলা পাউরি। মি নারুরিতা, দুর্লভ ছড়া। আচ্ছা, আচ্ছা। হিকলে পারতেই নাই। দুর্লভ ছড়া, আচ্ছা, দুর্লভ ছড়া। পাঁচডালির কাদার দুর্লভ ছড়া। মি পাঁচডালি গেছুগা। বেবি, মি পারুরি। একদম। মিও পারুরি। একদম এসাদে এসাদে। কাদাত থালে দেহা বেললুইস এসাদে। হিকলেই পারতেই নি না? মোর লাইভে তি পইলা আহাছ, তোরে আবকচা বানা নুংসি জানেইলু। মোর হিকাদিস দি। আচ্ছা, আচ্ছা, নারুরি। 15 বছরগো তবু। আচ্ছা, হুকাং অসত নাই মা, তি? 15 years only? ও, আচ্ছা। আচ্ছা। হায়। হুকাং অসত নাই। হিকলে পারতেই। আবকচা বানা নুংসি তোমারে, জবর হবা লাগিল। বেবিরে, নিনারে। কুরাং, কুরাং কতি দূরে, অথচ আমি কতি কাদাত আসিতা এবাকা। আকপে কাদাহানা যেমন তোমারে পাসু পারা। ওহানর কা আমি এরে লাইভ এহান করুরিতা। যে আমার হাবির লগে যেমন সম্পর্কহান কানেক্টেড অ পারি আর direct connection. So, কাকিমা তি কুম্পেরগো? মিতে আসামরগো, আসাম। ও, তিও তো আসাম নাই, দুর্লভ ছড়া। মি ডিব্রুগড়ে থাউরি। আসাম ডিব্রুগড়। বেবিও তোমার কাদারগো হে। বেবি তি কুরাংগো, কুম্পেরগো মাতাতে তেরে? রামকৃষ্ণনগর নাগই, না? কুরাং থাং মাতাসিলে কালি? কোন জাগাহান মাতাসিলে পাহুরলু মি। বেবি, নিনা। ও, আচ্ছা, দূরেই তো সে। হ্যাঁ। ও, শিলচর। বেবিতে শিলচররগো। নিনা, বেবি রে। তেই শিলচররগো। দুর্লভ ছড়া শিলচরতে, হাই বাক্কা দূরেই। বাক্কা দূরেই। 2-2.5 ঘন্টা লাগে যেতেগা। মি গেছুগা। শিলচর গেছুগা, আর পাঁচডালি মি, পাঁচডালি আমারতা নিজর মানু আসি, পাঁচডালি মোর বৌজ হরিয়ক আছে, পাঁচডালি সুভাষ সিংহ বেবি, ওহানাক আমি কালি মাতলুতা বেবিরে, যে বেবিরে চিনুরিতা মোর বাগিনক আগো আছে বুলিয়া। পাঁচডালিতে এলা কিতা দিরিগো, কবিতা কিতা লিখিরি। হাই। আমার ভাষাহান রিটেনে কিয়া নেইতা? আছে। আমার ভাষাহান রিটেনে আছে। রিটেনে কুরাং নেইতা? লেরিক নেই বুলুরিতা? লেরিক আছে গতে। লেরিক এবাকা ছাপেইতারা, লেরিক করতারা, কবিতা মাত্তারা। মি তোরে কবিতাহান হুনুয়েইতু হুরকাং, শৌর কাজে মি করা কবিতা। ওহানতে বাংলাত কনভ করতারা নাই। বাংলাত, না, না, না। এতালো কাম চলেছেগো। তুমি সুবিন না পেও, আমি কাম করিয়া আছি। তোমারে আমার বেবি হুনা দে, হাই। মি শৌর কাজে হুরকাং কবিতাহান মি আজি তোরে হুনুয়েইং, তি হিনপাসত দুহান মোরতা ইয়ো লাগিল। তো, ও হিনুতা নেই করানি কাইরে মি বয়া থাউরিতা, কাম করুরিতা। আমার শৌর কাজে, তোমার কাজে, তুমি ডাঙরিয়া থাই, পালইয়া থাই, ওহানর কাম একটা করানি থক। মি হুরকাং কবিতাহান হুনা দিং নিনা, তি হিন না পেস, আমি করিয়া আসিগো। হবা হবা কবিতা, আমার ঠারর এলা, এলাহানও মি তোরে হুনুইতু, হবা এলাহান। মি হুনাদি হুনেইতু, নিনাই কিতা মাতেরি? কবিতাহান হুনেইতু? আচ্ছা, হুরকাং শৌর কবিতা, হ্যাঁ? রাইমস যেসাদে সুরলো মাত্তারা নাই। Baa baa black sheep, have you any wool? Yes sir, yes sir, three bags full. এসাদে যেমন সুর লাগিয়া মাত্তারা নাই, তো মিও হংকরেসুতা খানি সুর লাগিয়া, শৌর কাজে। ফরিঙ্গি দেই, ফরিঙ্গি দেই, ফরিঙ্গি দেই, ফুর ফুর ফর দেই, ফ ফ ফ ফ না করি, লেজগো উবা করে করে, কটার মাত না তামকরি, ফরিঙ্গি দেই, ফরিঙ্গি দেই। তোর পাকখানি কতি চুনা, কটার তাতে নেইও নেই। তোর পাকখানি কতি চুনা, কটার তাতে নেইও নেই। কিলিপ আগো পিদা দিলে, কতি রৌতি চুনাইতেই, ফরিঙ্গি দেই, ফরিঙ্গি দেই। এরে জানে, ফরিঙ্গি দেই, এরে জানে, আমার সৌগর চুলগাছি। ফরিঙ্গি দেই, এরে জানে, আমার সৌগর চুলগাছি। ফিতা দিয়া, কিলিপ দিয়া, চুনা করে হাজাসি। ফরিঙ্গি দেই, ফরিঙ্গি দেই, ফরিঙ্গি দেই, ফুর ফুর ফর দেই, ফ ফ ফ ফ না করি, লেজগো উবা করে করে, কটার মাত না তামকরি, ফরিঙ্গি দেই, ফরিঙ্গি দেই, ফরিঙ্গি দেই, ফরিঙ্গি দেই, ফরিঙ্গি দেই। ও, আচ্ছা, মোর ইমাও আইলি, মিও আইলি বুলে মাতিরি ইমাই। বেবি জবর হবা পাসে। আচ্ছা, জবর হারৌ ইলু। এসাদে করিয়া আমি হুরকাং হুরকাং, আর কো পা। শৌর কাজে মাতেক শৌ। মি শৌর ছড়া না বুলুরি। আমার ঠারে আমি মাতেক শৌ বুলি আমি মাতুরিতা। শৌর মাতেক শৌ। শৌর ছড়া নাগই। নিনা, বাংলার ডেকি মি না মাতুরি। শৌর ছড়া না বুলুরি। আমার শৌর কাজে মাতেক শৌ। আমি কাম করিয়া আসিগো। চুপ করো, চিন্তা না করিও, অইতইগো। হারপেলে আসলে আমারতা নিজর সরকার নেই, নিজর জাগা নেই। জাগা মানে আমার নিজর বুলিয়া রাজ্যহান নেই, উসাদে নেই হানতে আমারতা সাদসিতা। কিন্তু এবাকা মানু হজাগ অসিগো, এবাকা কিন্তু কাম করিয়ারগো। যেতি মাতলে নাই, আমারতা হানতে বাংলা অক্ষর, বাংলা অক্ষর নাগই, এহানর গজেউ ইয়াম্পা তামকরানি থক। কিয়া বুললে, বেঙ্গলি, তি হুনুরিগো নি না? বেঙ্গলি ঠার উহানে, বিষ্ণুপ্রিয়া মণিপুরী ঠারে, আসামিজ ঠার, উড়িয়া, এতা ফ্যামিলি আহানর মানু। নিনা, কাকিমা, মি জিঙ্গা। আচ্ছা, আচ্ছা, ঠিক আছে, ঠিক আছে। ঠিক আছে, হাই দে, হাই দে, হাই দে, হাই দে। নুংশিপা রাতি। নুংশিপা রাতি। নুংশিপা রাতি মানে গুড নাইট। আচ্ছা, যে নুঙেই পেলু তোর লগে টটরিয়া, এলাহানৌ যে হবাসে মোর ঠাকুমারে নিংসিং অইলু। আচ্ছা, আচ্ছা, এবাকাতে পাপার লগে ওয়ার্ক এরিয়াত থাউরি। Thank you so much. ঠিক আছে, বারো নাইতাঙাই নিনা, হবায়া থাইস, হবা করে লেরিক চেইস, হবা শৌ আগো। হবা বুদ্ধিমতী শৌ আগো না। ডাঙর না। নিয়ামপা লেরিক চানা, হবা হবা, আমার চরিত্র তো হবা নি, আমি অনেস্ট নি। আচ্ছা, আচ্ছা। বারো নাইতাঙাই নিনা, নুংশিপা রাতি। গুড নাইট মানে আমার ঠারে নুংশিপা রাতি। আচ্ছা, বেবিয়ে মাতিরিতা দুঃখ লাগের আমার ভাষাহানরকা, খুব দুঃখ করানির তা নেই, হংকরিয়ারগো, হংকরতাঙাইগো। তুমি ডাঙর অইয়া আহরাই নাই, তুমিও পাংকরতারাই। নাই য়ারিহান তে দা কি? তে দে বেনাই। না, য়ারিহান তে দে বেনাই। নিনা। না, না, মি মাতুরিহান হুনুরিতা বুলে মাতুরিতা। আচ্ছা, নুংশিপা রাতি, নুংশিপা রাতি। বাহ, কতি হবা করি করেছে চা। হবা লাগিল, ওরে তুমি ডাঙর অইয়া আহরাই নাই, আমারতা আরকউ হবা অইতইগো। তুমি ডাঙর অইতারাই, তুমি কাম করতারাই, তুমি আমার ঠারহানরে, আমার জাতহানরে আরকউ ডাঙর করতারাই, আরকউ হাবির গজে তুলিয়া থপারতারাই। আমি ওহানেই হতনা করিয়ারতা এবাকা, যে আমি এমন হবা অইয়া থাইতাঙাই, এমন চুনা চুনা কাম করতাঙাই, আমি এমন হবা জীবন আকহান লো জিংতাইতাঙাই, মানুয়ে দেহিয়া আমারে একদম খাং লাগিয়া চাকা। যে বা, মণিপুরী মানু এতা সাদে, বিষ্ণুপ্রিয়া মণিপুরী এতা সাদে বুলিয়া চাকা। তুমি ওহানকা বায়া হঙই। কাম জানো, কথা হবাকো গুজুরো, এলা হবাকো হিকেই, উসাদে আর কি। উসাদে ইয়া তুমি ডাঙর অই, চেইস, আকদি বিষ্ণুপ্রিয়া মণিপুরী জলক জলক জলকিয়া থাইতাঙাইগো। চিন্তা না করিও, আমি আসি নাই। আমি কাম করিয়া আসি। জবর হবা লাগিল তোমার লগে গুজরিয়া। এসাদে কথাই এরে গুজরানি থক, আমি দুঃখ না করানি, যেতা নেই তাতে নেই নাই, আসে উতালো আমি আগুয়া না। হংকরানি, আমি হংকরতাঙাই। আমার গরগো বাগেসে, বাগেসেগো সারা জীবন থাইতাঙাই থাং দর। হ্যাঁ, আমার গরগো যেমন বাগেসে। আমি তে খালকরতাঙাই নাই, গরগো এগো হবা করানি, হংকরানি। ওহান করানিকা কিতা লাগতই, লেরিক তামকরানি লাগতই, উপযুক্ত অনা লাগতই, হবা চাকরি আহান করানি লাগতই, পয়সা ইনকাম করানি লাগতই, পিছেদে গিয়া গরগো হবা করতাঙাই, হাবির লগে মান নাইতাঙাই। ঠিক উসাদে, আমার জাতর কাম উতাও উসাদে, এহান নাসে, ওহান হংকরতাঙাই, ওহান নাসে, ওহান হংকরতাঙাই। আমি হংকরতাঙাই। হাই, তুমি হংকরতারাই। ওহানরকাই তো এরে কথাতা মাতুরিতা নাই মি, মি বুলিয়া নাগই। হাবি আমার নিয়ামপা মানু আসি, তানু হাবি ও হতনাহান করতারাগো। যে কিসাদে করি আমার ঠারহান আমি হংকরতাঙাই, কিসাদে করি আমার জাতহানরে আমি কাকরতাঙাই আরকউ গজেদে। তোমার কথা হুনি আমি জবর হারৌ ইলু, বেবি, নিনা, জবর হবা চিন্তা তুমি কররাই, হবা লাগিল, নিজর শৌ সুমারারে হংকরানি, নিনাতে হুরকাং অসে, তো বেবির কথা মাতুরিতা, তিতে গর গিথানি, তো গর উগরে হব্বাকো হংকরানি। যে কোনো বিষয় আহান, বস্তু আহান হংকরতে, হিন পেয়ারগো। সুজা ইয়া কিত্তাও না হিন পেলে কোনো হবা কাম আহান অরথাং। তি হব্বাকো লেরিক চেইলে হে তি হবা রেজাল্ট করতেই তা নাই। হিন পেয়া কামহান করলে হে হবা ইতই তা নাই। ওহানরকা হিন পানি। ফেবিক গেলেগা থাং। কাকি, কিয়া তে ইম্পানি অইলি? হাই, মি খালকরলু তুমি নেইলাতা না কিতা? ঔহানর কাতে ইম্পানি অসুতা। তুমি ইম্পানি অসু হানতে কিহান অইলতা? আসলে এপেইত মানু না দেহিয়ার নাই। আরে, ই করলেও এপেইত হারপেয়ারতা ও কুংগো আগো আসি বা মানু আকতা আসি। মানু আকতা আসি বুলি হারপেয়ার, কিন্তু কুংগো আসি ঔহান হার নাপেয়ার তো। লাইভে মানে বিভিন্ন ঠার মাতানি লাগের। তো, সাদে যেমন কমেন্ট করলে হানতে মি আমার ঠারহান গুজুরতৌ। তো, অনেকতা আমার বাঙালি, মানে বেইবুনিও আইতারা নাই। ঔহানেতে মি ইম্পানি আসুতা, কোন ঠারহান মি গুজুরতৌ। আকতা বারো ইংরেজি ডিমান্ড করতারা, বারেত্ত আইতারা যেতা আজি কেরালাত্ত আগো মাদানে মি লাইভ করেছিলু। মানে ঔহান ভিডিও নাও চালিয়া, ভিডিও অফ করিয়াও লাইভ করানি য়াকরের। তো মি ঔহান ট্রাই করেছিলু আর কি। তো কেরালাত্ত আগো আহাসে। উগই মানে ইংরেজি, তানুর তো ইংরেজি, তো সৌদি আরবিয়াত্ত আগো, তানুর তো ইংরেজি, তানুর লগে তো ইংরেজি গুজরানি লাগে। তো উসাদে বিভিন্ন ফামেত্ত, ঔহানে মি ইম্পানি আসুতা, কি ঠারলো মি গুজুরতৌ, হার না পেয়া। আচ্ছা। বেবিরে দেহিয়া হবা লাগিল। নিনাতে গেলিগা, মরিমা হাসিলিগো, ইম্পানি অপরলিগা মরিমা। কালি মাতেছিলুগো না ইমার য়ারিহান। তেই খুব উৎসাহী মরিমা উগো। যে এ বয়সেও তেই হিকতো, তেই কিসাদে লাইভ করতারা হান চেইতো, মি করুরি হানতে, জিলকে করুরি হানতে স্বাভাবিক তেই দেখতো। আনাকা কালিও আহাসিলি, আজিও আহাসে বারো। মিও আইলু বুলিয়া মাতলো। মি থকরে দেহে বেলাসিলু। তো, হাই। হবা লাগে য়ারি দিয়া, আর আমার ঠারর যেহান কথাহান, ঔহান কাম করিয়া আসি কিত্তাও নেই, অইতইগো, হবা অইতইগো। আসলে, বস্তুহান পালইতে খানি সময়ও লাগের, হিনপানিও লাগের, অইতই, কিত্তাও নেই, খানি সময় লাগেরতা, ঔহানই কথা। হ্যালো। বেবি, কিতা মাত্তু মাত? তরে মি কালি কবিতা আহান হুনুয়াছিলু। আজি হুরকাং শৌর কাজে মাতেক শৌ আহান। হুরকাং শৌ তোরতাত কুঙ্গো কাদা বারাত থাইলে বা তোরতা আসি না কিতা মাতে নুয়ারতৌ। হিকানি পারতি, তা আমার যেতা মাতেক শৌ শৌর কাজে, এতা হিকার আরগো আছে নিয়াম্পা। মরি করা, এসাদে খানি সুর দিয়া মাতেসুতা আছে নিয়াম্পা। তি শৌরে মনেইলে হিকুয়া পারতেই। বা কতগো শৌরে হিকুইয়া কম্পিটিশন করানি পারতেই। শৌয়ে হারৌ অইতাই। প্রাইজে যেমন ধর, চকলেট দিলে বা কিতাহান দিলে শৌয়ে হারৌ অইবা উসাদে। উসাদে করে করানি য়াকরের বেবি, কাম উসাদে করানি য়াকরের। তোর এরিয়াত, তোর কাদা বারাত যেতা শৌ আসি ধর, কতগো শৌ তুল করিয়া, তানুরে তি কবিতা হিকেইলে, হিকেইয়া তানুরে মাতুইলে কবিতা উতা। হাবিত্ত হবা করে কুঙগই মাতলা, বা হাবি শৌরেও খানি খানি দিলে, হাবিত্ত হবা করে মাতলে করে খানি তঙাল করে প্রাইজ আহান দিলে। উসাদে করিয়াও শৌরে ইয়ৌ করানি আকরের আমার কাম এতা। তুমিও উপেইত থাইয়াও কাম করানি পারোরাই, গাঙে থাইয়াও বা দূরে থাইয়াও করানি আকরের। Ryan said hi, high. তি আহিলে? আচ্ছা। তি কালি গিয়া পড়েছিলে গা তাহানি নুয়ারলে, মি হারপেইলু কিতাহান অসে। আজি মোর লগে নিয়ামপা মানু আছি, আমার মানু। বেবি আছে, বেবি শিলচরর গো। রায়ন ইলতাই রামকৃষ্ণ নগরর। কালি মোর লগে পইলা লাইভে সামসিল। তো রায়নে মাতেছিল, মোরতা নিংসিঙে আছে, যে মোর ভিডিও তাতা চার বুলিয়া। আর হাই, হাই। অইলতা, আইলুতা, আচ্ছা, আইলুতা। হাই মা, ঠিক আছে, ঠিক আছে। মোর ইমা লিখানি হিকিরিতা, রায়ন, পার্থ সিংহ বুলিয়া আছে উগো মোর ইমা। বেবি সিনহা। পাত্তা বাবার উপেইর গো, high, high, high. পাত্তা বাবার উপেইর গো। রায়নতে পাত্তা বাবার উপেইর গো, হাই। হাই। পাত্তা বাবা একদম গরম করিয়া থসে বুলিয়া গেলগা গো কালি রায়নে। বৌহান একদম তপ্তায় আছে উপেইত। মানুহান মাহি, আজিতে মি ভিডিও আহান দেহুরিতা, এম্বুলেন্সলো হসপিটালেত্ত নুয়ারা মানুলো আহা পড়েসিগা। উগো গরবনে, হাই, হাই। আচ্ছা, গরবনে। হাই, গরবনে। গরবন। তোমার ঘরেত্ত কতি দূরেই, রায়ন? গরবন। ইমা, ভাত খাবেললে? হাই, খাবেললে, 11টা বাজিল নাই। রায়নর ঘরেত্ত কতি দূরেই গরবন উহান, রামকৃষ্ণনগরেত্ত। আমি আর আর্মিগো পাত্তাদের উজাউ। আচ্ছা, high, high, high. High. আর্মিগো থাং। আচ্ছা, 10 কিলোমিটার্স, ওকে। High, high. ও, তাহলে নিয়াম নৌ দূরেই। হাই, তার কথাও তো আমি হুনলু। আর ভিডিওত দেহুরিতা, হুনুরিতা। কুঙ্গ কুঙ্গ কিতা কিতি মাত্তারা হানতে, তাও কিতা কিতি মাতের। হাই, ওর নাই সাথে কত কিছু। বিশ্বাস করলে তাও মাতের, বিশ্বাস করলে অইতই। বিশ্বাস না করলে মি নৌ জোর করুরি কারুরে। তা বুলিয়াই মাতের। আকতাই সাপোর্ট করতাই, আকতাই না করতাই, এহান নাই মে সংসারহান। খেয়া শক্তিতে নাসে নাই, হবাসে বুলতারা। শক্তিতে না অসে নাই, হানতে করকা নে কিতাই। যে কামহান করিয়া শক্তি নার করকা। Cooking with Mahima, hello ma'am, কেমন আছেন? ভালো আছি। তুমি কালকে এসছিলে, চলে গেলে, আমার খুব ডিস্টার্ব করছিল, আমি বুঝতে পেরেছি। আজকে আমি ওই ভিডিওটা দেখলাম, তো প্রথম দিকে ভীষণ ডিস্টার্ব করছিল। আজকে ঠিক আছে তো ভিডিওটা? হ্যাঁ ম্যাম, হ্যাঁ। তারপরে আমি পরের দিকটাই ঠিক হলো, তুমি চলে গেছো, তারপরে একটু, আরও কিছুক্ষণ একটু কাঁপছিল, তারপরে ঠিক আছে। হ্যাঁ, ঠিক আছে। খুব ভালো লাগলো, মহিমা এসছো তুমি, খুব ভালো লাগলো। আজকে বেশ অনেকেই কথা বলছেন, খুব ভালো লাগছে। তাই কোনো কোনো দিন বেশি কথা হয় না, এমনি দেখে চলে যায়। আজকে কিন্তু অনেকেই কথা বলছেন, আমার খুব ভালো লাগছে। তো তুমিও এসছো, আমার খুব ভালো লাগছে। তোমার কথা মনে পড়ছিল আজকে আমার সকালবেলা, ও চলে গেল, মানে উপায় নেই, খুব কাঁপছিল ইয়েটা, ভিডিওটা। তোমার কাজ ঠিক চলছে তো মহিমা? তোমার ভিডিওর কাজ ঠিক চলছে? তোমার বাড়ি আমি গেছি তো মহিমা, বাড়ি মানে ওই তোমার ইউটিউব চ্যানেলে আমি গেছি। হ্যাঁ ম্যাম, অনেক ভালো চলছে। হ্যাঁ, তোমার আমি দেখেছি তো, আমি গেছি। 100 সাবস্ক্রাইবার হলো আজ। আচ্ছা, good, good, it's a good news. ওইরকম করেই এগিয়ে যাবে, 100, 200, then 1000. You will see one day 1000. Okay, খুব ভালো লাগে তখন। কিন্তু কাজ করতে হবে অনেক। কাজ মানে কি, তোমাকে ওই রেগুলার ভিডিও দেওয়া, তারপরে ভিডিও দেখতে হবে, অন্যের ভিডিও দেখতে হয়, অন্যের ভিডিও দেখা, সুন্দর করে একটু কমেন্ট করে আসা। তাহলে ভিডিও দেখে লাইক করা, কমেন্ট করা, ওরকম করলে কি হয় জানো, তোমার ভিডিওগুলো ওদের ওখানে চলে যায়। তুমি বোধহয় জানো এই কথাটা। তুমি যদি ধরো অন্যের ভিডিও দেখো, ওখানে গিয়ে যদি একটু কমেন্ট করে আসো, হ্যাঁ, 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 তো তোমার ভিডিওটা ওদের চোখে পড়বে তখন। তাহলে ওরা দেখবে একটু, দেখে তোমাকেও কমেন্ট করবে। আজকাল তো ভীষণ সাপোর্ট করছে একে অপরকে, মানে ভীষণ সাপোর্ট করছে, ভালো লাগছে তাই। হ্যাঁ, কাজ করো, ভালো হবে। তোমার তো বেশি দিন হয়নি না? আজ খুব সুন্দর লাগছে আপনার। আচ্ছা, ধন্যবাদ জানাই তোমাকে অনেক। তোমার এই যে কথাগুলো আমার ভীষণ মিষ্টি লাগে। কাকিমা খুব সুন্দর লাগে, খুব মিষ্টি লাগছে, এরকমও বলো, আমার খুব ভালো লাগে। জানি না আসলে কি, ওই একটু ভালো লাগে বললে তো সবারই ভালো লাগে, বলো? হ্যাঁ, 3 মাস হলো, 3 মাসে 100 খুব ভালো হয়েছে। 3 মাসে তোমার 100 সাবস্ক্রাইবার ভালোই হয়েছে। আর একটু করো, আর একটু জোরদার করে কাজ করো, ভালো হবে। আর ডেইলি দেওয়ার চেষ্টা করবে এটা, ভিডিওগুলো। হ্যাঁ, কলকাতা চলে আসো দুর্গা পূজা। আচ্ছা, সাথে, আচ্ছা, দুর্গা পূজাতে সাথে ঘুরবো। হ্যাঁ, একসাথে ঘুরবো। হ্যাঁ, আমি কলকাতায় অনেকদিন ছিলাম, দুর্গা পুজো দেখেছি। অ্যাকচুয়ালি এবার আমার এই পুজোতে আমার মেয়ে আসছে, মেয়ের সঙ্গে মেয়ের কলিগ, ওদের ফ্যামিলির লোক, আমার ঘর ভর্তি লোক হবে। তথাপি তুমি আমাকে এত সুন্দর করে আমন্ত্রণ জানালে, আমার খুব ভালো লাগছে, ধন্যবাদ জানাই। তুমি এসো একবার আসাম, এসে ঘুরে যাও। হ্যাঁ, মেয়ে আসছে, ওর কলিগরা আসছে, ওরা সবাই আসছে, তো ঘর ভর্তি লোক। তো আমার দায়িত্ব আছে এই পুজোতে এবার। হ্যাঁ, হ্যাঁ, আসবে, আসবে, আসবে। খুব ভালো লাগবে, আসবে। কদিন আগে আমাকে ডেকেছে ওখানে কলকাতায়, কলকাতা ডানলপে ডেকেছে। বলছে কাজ আছে, বলছে আমার ওই কাজগুলো একটা রিসার্চ ওয়ার্ক আর কি। তো আমাকে বলছে, ম্যাম, আপনি আবার এই শুরু হচ্ছে। হ্যাঁ, সৈফুল ইসলাম জানাই, জয় বাংলা, জয় বঙ্গবন্ধু, মানে আমি বাংলাদেশি। আচ্ছা, ওয়েলকাম জানাই আমার এই চ্যানেলে। আমি ভারতের আসাম থেকে বলছি, সৈফুল ইসলাম ভাই। হ্যাঁ, নেটওয়ার্ক, আবার নেটওয়ার্ক সমস্যা হচ্ছে। হ্যাঁ, এখন ঠিক আছে তো, মহিমা? হ্যাঁ, চট করে হয়ে যায়, জানি না কেন। হ্যাঁ, বলুন না, কি বলছিলাম যেন? কি বলছিলাম যেন? কেমন আছেন বড় দিদি? হ্যাঁ, ভালো আছি, খুব ভালো আছি। এই যে আপনি এত সুন্দর করে বলছেন না বড় দিদি, আমার খুব ভালো লাগছে। আসো আমার বাড়িতে। হ্যাঁ, মহিমা, যাবো তোমার এখানে। আমার না সত্যি তোমাদের সঙ্গে এত সুন্দর সম্পর্ক হয়ে গেছে, আমার না খুব যেতে ইচ্ছে করে, কিন্তু চট করে যাওয়াটা হয় না। এখন সংসারী মানুষ তো। আমার বাড়িতে থাকবেন, হ্যাঁ, অবশ্যই, সে তো অবশ্যই। আর আমি তো ডানলপের কাছেই থাকতাম, তো ওইখানে একদম নিজের লোকের মতো ওনারা। আমি যে বাড়িতে থেকে পড়াশুনো করেছি, মানে যেখানে থাকতাম আর কি, মেস করে থাকতাম আমি, তো ওনারা একদম নিজের লোকের মতো। আমার মাও আপনার মতো খুব কিউট। আচ্ছা, তাহলে তো তুমিও খুব সুন্দরী হবে। জানি না গো, বুড়ো হয়েছি এখন আর কি। ওই কাজ করি বলে একটু একটু ইয়ে করে বসলে ভালো লাগে। আসলে আমি একজন মুসলিম এবং বাংলাদেশি, কিন্তু ভারতের মানুষগুলো আমার ভীষণ ভালো লাগে। আচ্ছা, আপনাকে অশেষ ধন্যবাদ জানাই, খুব ভালো লাগছে। অ্যাকচুয়ালি কি, এই ভালোবাসাটাই বড় কথা। আমি একটু আগে বলছিলাম, সমস্ত পৃথিবীর মানুষ আমাদের বন্ধু, সমস্ত পৃথিবীর মানুষ আমাদের আপন। কিন্তু ওই আপনত্ব আমি খালি ভাবলে হবে না, আমি শুধু ভাবলে হবে না, অপর পক্ষেও ভাবতে হবে, তবেই আপনত্ব বা এই সম্পর্কটা হয়। তো আপনি যে ওরকম করে বলছেন, খুব ভালো লাগছে, খুব ভালো থাকুন। আসো, তাহলে একদিন দেখা হবে, আপনার সাথে দেখা হবে। হ্যাঁ, হ্যাঁ, অবশ্যই দেখা হবে। ওই যে বাড়িতে আমি থাকতাম, ওনারা একদম আমার, একদম নিজের লোকের মতো। আমার বিয়ে হয়েছে, মেয়ে হয়েছে, মেয়ে বড় হয়েছে, তারপরে আমি গেছি ওখানে। একদম নিজের লোকের মতো ওনারা, ভীষণ ভালোবাসে আমাকে। তো কোনো অসুবিধা নেই গেলে, আমি বুঝি ওই কথাটা, ভীষণ আপন। তো আসলে যাওয়াটা হয় না চট করে, এখন আস্তে আস্তে সংসার আছে তো, এটা ওটা অনেক কিছু দায়িত্ব। আপনি যদি বাংলাদেশে আসেন, আপনার জন্য ইলিশ মাছের আমন্ত্রণ থাকছে বড় দিদি। অশেষ ধন্যবাদ আপনাকে। হ্যাঁ, বাংলাদেশের ইলিশ তো একদম চমৎকার। হ্যাঁ, সে তো অবশ্যই। আর বাংলাদেশের লোকেরা নাকি ভীষণ অতিথিপরায়ণ, আমি শুনেছি। হ্যাঁ, অনেক দূর তো, তাই জানি। হ্যাঁ, ওইটাই, সংসার ফেলে চট করে আসা হয় না, অনেক দায়িত্ব থেকে যায়, ওইটাই আর কি। আগের মতো না, আগে তো আমি একদম free like a bird, যখন খুশি যেতাম গিয়ে, কারণ ওখানে পড়াশুনো করেছি, ওখানে থেকেছি। আপনার ছেলে মেয়ে কজন আছে দিদি? হ্যাঁ ম্যাম, হ্যাঁ, আমার একটি মেয়ে, আমার একটি মেয়ে, একটি মেয়ে এখন বড় হয়েছে সে, বড় হয়ে এখন একটা কলেজে পড়ায় সে, পড়ানোর কাজ করে, কলেজে প্রফেসর হয়েছে। একটি মেয়ে আমার। আপনাদের আশীর্বাদে ও আছে, আছে এখন পর্যন্ত। আশীর্বাদ করুন খুব। কুকিং। কোথায় আসামে আছে আপনার মেয়ে? ও, বরপেটাতে। তুমি শুনেছো বরপেটা? বরপেটাতে আছে সে। বরপেটা একখানা কলেজে সে পেয়েছে চাকরি। হ্যাঁ, জানি, হ্যাঁ, বরপেটাতে আছে। ওইখানে থাকে, হ্যাঁ। বাহ, খুব ভালো। আচ্ছা, ধন্যবাদ জানাই। আপনার মেয়ে কথা শুনে ভালো লাগলো, আপনার মেয়ে ভবিষ্যৎ জীবন সুন্দর হোক। বাহ, চমৎকার, খুব ভালো লাগলো। আপনাদের এই সুন্দর সুন্দর কথাগুলো মনে থাকে, আর এই সুন্দর কথাই আরেকজনের জীবনটাকে সুন্দর করে তোলে। চলুন, আমরা একসঙ্গে সুন্দর করে কথা বলি। ভালো লাগে, খুব ভালো লাগলো আপনার কথাগুলো শুনে। হ্যাঁ। তোর সময় মেয়ে আর সাথে দেখা করাবেন তো। হ্যাঁ, ঠিক বলেছ তুমি। পুজোর সময় যদি লাইভ করি, তখন আসলে অতিথিরা থাকবে তো, আমি ওইটাই চিন্তা করছি, যদি পারি তো করব, আর যদি করি তাহলে তো অবশ্যই দেখাবো। ও যদি একটু লাজ, মানে, কখনো লজ্জা করে আসতে, আমি ভিডিও টিডিও করি তো, ও একটু লজ্জা করে। তো দেখি কি হয়, আমি বলে দেখব, অবশ্যই দেখা হবে। হ্যাঁ, আমি ওয়েট করব। ঠিক আছে, আমি তোমার কথা বলবো মহিমা, তোমার কথা বলবো। হ্যাঁ ম্যাম, যদি হয় তাহলে দেখা হবে। হ্যাঁ, হ্যাঁ, আমি তোমার কথা বলবো যে এরকম বলছে মহিমা, দিদি এরকম বলছে তোমার কথা। হ্যাঁ, আমি বলবো। মেয়ে মানে, এ তো, মানে, ক্যামেরার সামনে সবাই আসতে চায় না তো। আমরা সবসময় করি বলে আমাদের কিছু না, কিন্তু যারা করে না ওদের জন্য ক্যামেরাটা অনেক, মানে, বড় জিনিস, বা ক্যামেরার সামনে আসবো তো। ঠিক আছে, আমি তোমার কথা বলবো। হ্যাঁ, সাইলিম ইসলাম, জানায়েদ। ও আচ্ছা, আচ্ছা, হ্যাঁ। খুব ভালো লাগলো, খুব ভালো থাকুন সাইফুল ইসলাম, খুব ভালো থাকুন। ভালো লাগলো আপনার কথাগুলো, চমৎকার কথা বলেন আপনি, খুব ভালো লাগলো। বলুন, ডিনার করেছেন? হ্যাঁ, হ্যাঁ, আমার তাড়াতাড়ি ডিনার হয়ে যায়, 8:30, 9টাতে আমার হয়ে যায়। 9টার আগে আগে আমার ডিনারটা হয়ে যায়। তো আমার হাজব্যান্ডেরও সেই একই, তাড়াতাড়ি হয়ে যায়। আমি এখন দিল্লিতে আছি, 1 মাস পর চলে যাব, আপনাদের দেশে আছি। আচ্ছা, আচ্ছা, আপনি কি আসেন এখানে মাঝে মাঝে, না এই প্রথম এসছেন? কেমন লাগছে ভারতবর্ষ? হ্যাঁ মহিমা, আমি তাড়াতাড়ি, আমার ডিনার হয়ে যায়, তাড়াতাড়ি খেয়ে নিই। তোমার হয়েছে ডিনার, মহিমা? হ্যাঁ, শরীর কেমন আছে আপনাদের? হ্যাঁ, বাড়িতে সময় ঠিক আছে তো? হ্যাঁ, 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 ঠিক আছে, ঠিক আছে। হ্যাঁ ম্যাম, কমপ্লিট। হ্যাঁ, একটু তাড়াতাড়ি খেলেই ভালো। তাড়াতাড়ি খেয়ে তাহলে হজম হয়। অনেক অনেক ভালো লাগতেছে। না, দেশে যাইতে ইচ্ছে। আচ্ছা, আচ্ছা। হ্যাঁ, উপায় তো নেই, যেতে তো হবে। বাড়ির টান, সে তো আলাদা টান, যেতেই হবে। পাখিরা যতই উড়ুক আকাশে, ডানা মেলে যতই উড়তে থাকুক, সন্ধেবেলা ঠিক বাড়িতে আসবে চলে। সবারই একই কথা। বাড়িতে তো যেতেই হবে। বাংলাদেশ যাওয়ার খুব ইচ্ছে আমার, জানি না হবে কিনা, কখন হবে জানি না, কিন্তু আমার খুব ইচ্ছে বাংলাদেশ যাব। ভারতবর্ষে প্রথম এলাম, ভালো লাগতেছে। ঠিক আছে, ঠিক আছে। হ্যাঁ, ভালো করে থাকুন, সাবধানে থাকুন, এনজয় করুন। আপনি কি করেন বাংলাদেশে? বিপ্লব চৌধুরী, হাই, হাই। সাইফুল ইসলাম, বিজনেস করি। আচ্ছা, আচ্ছা, ভালো কথা, ভালো কথা। আপনার ছেলে মেয়ে, সাইফুল ভাই? বিপ্লব চৌধুরী, you are from which place? High বলছে, আমি এখন বিয়ে করে না, আচ্ছা, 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 ঠিক আছে, হ্যাঁ, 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 ঠিক আছে, ঠিক আছে, ভালো হোক, খুব সুন্দর জীবন হোক। ভালো আছেন? বিপ্লব চৌধুরী বলছে, হ্যাঁ, হ্যাঁ, খুব ভালো আছি। আপনি আমার লাইভে আজকে নতুন এসছেন নাকি? আপনাকে অনেক অনেক ধন্যবাদ জানাই, স্বাগতম জানাই। ভালো থাকুন। কোত্থেকে বলছেন আপনি, বলুন তাই। এই সৈফুল ভাই, উনি বাংলাদেশ থেকে কথা বলছেন আমার সঙ্গে। একটু আগে মহিমা কথা বলে গেল, আছে কিনা জানি না। ও পশ্চিমবঙ্গ থেকে, কলকাতা থেকে বলছে। বিপ্লব চৌধুরী, কোত্থেকে বলছেন আপনি? আপনাকেও অনেক ধন্যবাদ। ঠিক আছে, ঠিক আছে, ঠিক আছে, খুব ভালো থাকুন। আমি বাংলাদেশ থেকে। আচ্ছা, আচ্ছা, এই সৈফুল ভাই বাংলাদেশ থেকে বলছে। আজিতে সৌগ নেই, আখুলিগই আজিতে হমা, আচ্ছা। আচ্ছা, ইমাই পারেছে তাহাইতে। এরে তানু মোর লগে গুজুরতারাতা বাংলাদেশত্ত ইমা। বিপ্লব চৌধুরী অ্যান্ড সৈফুল ভাই বাংলাদেশত্ত। হ্যাঁ, খুব ভালো লাগলো বিপ্লব ভাই, আপনি এত দূর থেকে আমার সঙ্গে সংযুক্ত হয়েছেন। আমি কক্সবাজার থেকে। আচ্ছা, কক্সবাজারের নাম শুনেছি, আমি কখনো যাইনি ওখানে বাংলাদেশে, কিন্তু জানি কক্সবাজারের কথা। তারপর এই বাংলাদেশের কথাগুলো জানি। আমার যাওয়ার খুব ইচ্ছে আছে, জানি না যেতে পারবো কিনা। খুব ভালো লাগলো। আপনার বাড়ি বাংলাদেশ না? আপনি? আমি ভারতের আসাম থেকে। শুনেছেন আসামের কথা? আমি ভারতবর্ষ থেকে, আসামে থাকি আমি। আমি ত্রিপুরার মেয়ে। ত্রিপুরার কথা শুনেছেন? বাংলাদেশের কাছেই তো ত্রিপুরা। আমার বিয়ে হয়েছে আসামে, আমি এখন আসামে থাকি। আমার বাড়ি বাংলাদেশ। আচ্ছা, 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 খুব ভালো, খুব ভালো। বাংলাদেশ যাওয়ার খুব ইচ্ছে গো, কিন্তু জানি না যেতে পারবো কি না। খুব ইচ্ছে আছে বাংলাদেশ যাওয়ার। আপনারা আজকে এত দূর থেকে যুক্ত হচ্ছেন, আমার খুব ভালো লাগছে। ভালো থাকুন আপনারা। চলে আসেন একদিন। হ্যাঁ, একদিন যাব, একদিন যাব। আমার ওইখানে ঢাকা ইউনিভার্সিটিতে একজন চাকরি করেন, হিস্ট্রির প্রফেসর একজন, নামটা আমি ঠিক ভুলে গেলাম। তো ওনার সঙ্গে আমাদের সম্পর্ক ছিল, তার মানে অনলাইন আমাদের একটা ইয়ে হয়েছিল, একটা মানে ইন্টারন্যাশনাল সেমিনার ছিল। তখন ওনার সঙ্গে আমি কথা বলেছি, উনি খুব ডেকেছেন তখন, "আসুন, আমাদের এখানে চলে আসুন" বলে, কিন্তু যাওয়া হয়নি, জানি না কবে হবে। যাওয়ার খুব ইচ্ছে, খালি যাওয়া হয়নি, ওটাই আর কি। নামটা আমি ঠিক ভুলে গেলাম গো। একজন প্রফেসর, হিস্ট্রির প্রফেসর, ঢাকা ইউনিভার্সিটি। ম্যাম, আপনি কোথা থেকে বলছেন? রয়। আচ্ছা, welcome to my live. উত্তম রয়কে নতুন দেখছি, আমি স্বাগতম জানাচ্ছি। আমি ভারতের আসাম থেকে বলছি। আপনি কোত্থেকে বলছেন, উত্তম রয়? এই যে বিপ্লব চৌধুরী আছেন আমাদের সঙ্গে, আর সৈফুল ভাই ছিলেন, জানি না আছেন কি না। তো ওনারা বাংলাদেশ থেকে আমার সঙ্গে কথা বলছেন। আপনি কোত্থেকে বলছেন বলুন, উত্তম রায়। আমি পশ্চিমবঙ্গ। আচ্ছা, পশ্চিমবঙ্গে, হ্যাঁ, পশ্চিমবঙ্গের অনেক লোক। একটু আগে আমার সঙ্গে মহিমা কথা বলছিল, ডানলপের কাছে, এখান থেকে। আমার আইডিটা সাবস্ক্রাইব করে দাও, প্রিয় বন্ধু। আচ্ছা, এটাই আইডি নাকি? SDSUG, আচ্ছা, ঠিক আছে। আপনি কোত্থেকে বলছেন? সাবস্ক্রাইব। আপনার আইডিটা শেয়ার করুন। আপনি এক কাজ করবেন, আমার চ্যানেলে যাবেন। আমার চ্যানেলটা দেখেছেন আপনি যখন লাইভে আছেন, তো আমার চ্যানেলে গিয়ে যে কোনো একটা ভিডিওতে আপনি একটা কমেন্ট করুন, তাহলে আপনাকে আমি খুঁজে পাবো চট করে। নালে খুঁজে পাওয়াটা ভীষণ কষ্ট। ঠিক আছে? আপনার SD কি, নামটা কি? সুজন, SD Sujan 32। এরকম করে না খুঁজে পাওয়া ভীষণ কষ্ট। আমাকে অনেকেই এরকম বলেন। সৈফুল said hi, high. Saiful, আচ্ছা, সৈফুল আছে মানে, ঠিক আছে, ঠিক আছে। তো না, আমি ওনার সঙ্গে কথা বলছিলাম, উনি আমাকে সাবস্ক্রাইব করার জন্য বলছে। তো আপনি এক কাজ করবেন, আমার চ্যানেলে গিয়ে একটা কমেন্ট করে আসবেন, তাহলে আপনাকে আমি চট করে খুঁজে পাবো। হ্যাঁ, ধন্যবাদ জানাই, আপনি যুক্ত হচ্ছেন আমার সঙ্গে। আচ্ছা, আপনি কোত্থেকে বলছেন? উত্তম পশ্চিমবঙ্গের বলছে। উত্তম, পশ্চিমবঙ্গ কোথায়, উত্তম রায়? জলপাইগুড়ি জেলা, আচ্ছা, জলপাইগুড়ি থেকে। হ্যাঁ, খুব ভালো লাগলো, জলপাইগুড়ি থেকে আপনি প্রথম। হ্যালো, আমি আছি উত্তম। আমি কালকে আবার আসবো। উত্তম, আমি আছি, কাল আবার আসবো, কথা হবে। আজকে আমার ডিস্টার্ব করছে, ঠিক আছে? ধন্যবাদ জানাচ্ছি, আসার জন্য ধন্যবাদ জানাচ্ছি, ঠিক আছে? শুভরাত্রি, নমস্কার।